안녕하세요. 양서윤입니다. 2023년 새해가 밝았습니다. 지난 한 해 힘들었던 일 다 잊으시고 올 한 해는 더 행복하고 웃음 가득하시길 바라요. 사랑하는 가족들하고 행복한 시간 보내시고 모두모두 새해 복 많이 받으세요. 네, 안녕하십니까. 저는 뮤지컬 배우 서경수입니다. 벌써 2023년 설이 다가왔습니다. 여러분 행복하게 즐겁게 연휴을 보내고 계신가요? 올 한 해는 작년보다 더 아름답고 행복하고 건강한 한 해 되시길 바라겠습니다. 만사양 통하시고 행복하시고 웃음 가득한 2023년 개묘년 되셨으면 좋겠습니다. 새해 복 많이 받으세요. 네, 안녕하세요. 뮤지컬 배우 진태아입니다. 2023년 검은 토끼의 해라고 하는데요. 저의 해인 것 같습니다. 정말 잘 되었으면 좋겠고요. 여러분들 새해에는 더욱 건강하시고 바라던 소망과 계획했던 모든 일들이 풍성한 결실로 맺어지는 행복한 한 해가 되시길 기원하겠습니다. 모두모두 새해 복 많이 받으시고 행복한 또 설 연휴 보내셨으면 좋겠습니다. 감사합니다. 안녕하세요. 저는 뮤지컬 배우 정선아입니다. 여러분, 네, 2023년의 개묘년 해가 밝았습니다. 여러분, 다들 건강하고 행복하게 지내고 계시죠? 올 한 해는 더 풍성하고 더 행복하고 여러분, 건강하신 한 해가 되시길 바랍니다. 여러분, 2023년 화이팅! 안녕하세요. 뮤지컬 배우 김소연입니다. 새로운 희망과 행복을 가득 채운 2023년 설이 밝았습니다. 새롭다는 것은 우리에게 늘 즐거움을 주는 것 같습니다. 하신 일 모두 다 만사 형통하시길 바라면서 멋진 하루, 멋진 한 달, 멋진 2023년 되시길 기원합니다. 여러분, 모두 새해 복 많이 받으세요. 팝테리 화이팅! 네, 안녕하세요. 김조수입니다. 네, 올해는 개묘년이자 또 개묘년의 즐거운 설 명절이 찾아왔습니다. 새해 새배 받으세요. 새해에 소원하시는 모든 일들이 이루어지기를 저 또한 기원하겠고요. 설 연휴 정말 웃음꽃이 만발하시고 또 뜻깊고 행복한 시간 모두가 보내시면 좋겠습니다. 늘 건강하시고 새해 복 많이 받으세요. 안녕! 안녕! 안녕